సందడిని నెక్స్ట్ లెవెల్ కి తీసుకెళ్లే సమయం వచ్చేసింది. బ్యూటిఫుల్ లేడీస్ తో డబల్ ఎనర్జీతో. మిమ్మల్ని ఎప్పుడు స్ట్రైట్ గా చూడలేదు. ఎప్పుడు ఇట్లా చూస్తారా మీరు? న్యూ గేమ్స్ తో హై వోల్టేజ్ పర్ఫార్మెన్స్లతో ఆడవాళ్ళకి ప్రైజులు పంచుతూ సర్ప్రైజ్ ఇవ్వడానికి ఒక్కసారి ఆ స్టెప్ వేయరాదే మా కోసం. రవి భయ్య గురించి చెప్పాలంటే నేను ఇప్పుడు కొత్త ప్రాజెక్ట్ చేస్తున్నా. నాన్ స్టాప్ సందడితో ఆడవాళ్ళు మీకు జోహార్లు సీజన్ 2.